उस जालिम ने चौक पर हो हमने कलेजा रख दिया चाकू के नोक पर। মা তুমি আমাদেরকে দেখতে পাচ্ছ? আমি কিন্তু তোমাকে দেখতে পাচ্ছি না। একটু মায়ের সামনে থেকে সরে যাবেন? একটু মাকে না দেখতে পেলে কেমন কেমন হয় আমার। থ্যাংক ইউ। 1 2 3 4 ধিন তনক ধিন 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 ধাতর गिरदा गिरदा तनक धिन धिन तनक धिन गिरदा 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 मेरे चैन वैन सब उजड़ा जालिम नजर हटा ले मेरे चैन वैन सब उजड़ा